갈지? 키가 죽었어요. 신동엽 뭐 하는 짓입니까 저렇게? 네, 저런 거는 매너에 안 좋습니다. 지금 손에 땀이 네. 계속 땀이 생기나 봐요. 그렇다고 해서 그 바둑알로 저렇게 하는 게 아니고 이제 손수건 준비했다가 그걸 닦으면 되는 건데. 이 김준수 육단은요 네. 무대에 오르기 전에 긴장을 하면 손발이 차가워질 정도라고 합니다. 지금도 손이 차나요? 손이 차구나. 긴장을.